안녕하세요. 오늘 동작은 트위스트 동작입니다. 트위스트 동작은 이너 자세처럼 옆구리를 스트레칭 하면서 우리 등 쪽 후면부 스트레칭이 들어가는데 더 강화를 해줄 수 있는 동작이에요. 조금 더 난이도가 있는데요. 어깨 강화와 우리 둔부 힘, 중둔부까지 강화해주는 동작 같이 들어가 볼게요. 자, 우리 맨 처음에 다리를 인어공주처럼 만드는데 이렇게 넓게가 아니고 자, 우리 위에 있는 오른쪽 다리를 우리 매트 끝에 맞춰서 앞으로 가고 우리 아래에 있는 다리는 뒤쪽 라인으로 벽이 있다 생각하면서 나란하게 발라를 맞둘게요. 자, 그 상태에서 우리 양손은 앞쪽으로 멀리 손을 뻗어내세요. 자, 키에 맞춰서 해주시면 좋은데 손 위치는 한번 내 길이가 어깨가 괜찮은지 체크해 볼게요. 자, 숨 마시고 내쉬는 호흡에 손을 밀어내는 힘으로 두 다리 길게 안쪽 허벅지를 조여내면서 옆구리를 가져요. 자, 이때 몸통은 사선으로 길게. 이때 손이 너무 안으로 들어오면 손목에 부담이 갈 수 있어요. 지금처럼 어깨보다 손목이 살짝 앞으로 있으시면 되세요. 한 번 더 내려갔다가 자, 길이가 맞춰졌으면 숨 마시고 다시 내쉬면서 사선으로 길게 쭉 뻗어내볼게요. 자, 우리 반듯하게 십자가 모양을 만들어냈으면 숨 마시면서 시선은 손끝을 한번 바라볼까요? 길게 숨을 채웠으면 손은 더 밀어내는 힘. 내쉬면서 우리 손을 겨드랑이 뒤쪽으로 등 후면과 스트레칭 되면서 옆구리는 더 강화가 돼요. 가슴도 아래쪽을 향해 줘야 되겠죠? 마시면서 다시 위쪽을 바라보고 내쉬면서 다시 가슴 아래로. 자, 이때 골반이 너무 따라가지 않게끔 버텨내는 힘. 다시 한 번 더 숨 마셔. 내쉬면서 후담. 다시 앤업. 숨 참을까요? 내쉬면서 더 뒤쪽 멀리 바구니에 공을 넣으세요. 마지막 하나 숨 마시고 내쉬면서 천천히 손 제자리 그대로 엉덩이 내려놓고 아빠 자세로 마무리 들어갈게요. 오늘도 감사합니다.